హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు సిరిలయ్య వంటలు. ఈరోజు సిరిలయ్య వంటల్లో వామాకుతో 2 స్నాక్ రెసిపీస్ని ఎలా తయారు చేసుకోవాలో చూద్దాం. అవే వామాకు బజ్జీ, వామాకు పకోడీ. చాలామంది వామాకుతో బజ్జీని మాత్రమే తయారు చేసుకుంటారు, కానీ ఇలా వామాకుతో పకోడీ కూడా చాలా బాగుంటుంది. నేను ఇక్కడ బజ్జీ కోసం, పకోడీ కోసం సరిపడా వామాకులను తీసుకున్నాను. వీటిని శుభ్రంగా 2-3 సార్లు కడిగి పెట్టుకోవాలి. ఈ రెండిటి కోసం పిండిని రెడీ చేసుకుందాం. దీనికోసం ఒక గిన్నె తీసుకొని అందులో 2 కప్పులు శనగపిండి, 1 కప్పు బియ్యపు పిండి, రుచికి సరిపడా ఉప్పు, కొద్దిగా పసుపు, 1 స్పూన్ కారం, 1 స్పూన్ గరం మసాలా, కొద్దిగా అల్లం వెల్లుల్లి పేస్ట్ వేసుకోవాలి. వీటన్నిటినీ కూడా బాగా కలిసేలా కలుపుకోవాలి. నేను ఇక్కడ పిండిని బజ్జీకి, పకోడీకి రెండిటికి సరిపడా ఒకేసారి కలుపుకుంటున్నాను. ఇలా పిండి అంతటినీ బాగా కలుపుకునేక ఈ పిండిలో సగం పిండిని వేరొక గిన్నెలోకి తీసుకోవాలి. చూసారా, ఈ విధంగా బజ్జీ కోసం, పకోడీ కోసం పిండిని విడివిడిగా చేసుకోవాలి. ముందుగా బజ్జీ కోసం పిండిని కలుపుకుందాం. మనం ఇలా కలిపి పెట్టుకున్న పిండిలో కొద్దిగా వాటర్ని వేసుకొని బజ్జీ పిండిగా కలుపుకోవాలి. సరిపడా వాటర్ వేసుకొని బజ్జీ పిండిని కలుపుకోవాలి. పిండిని మరీ పలుచగా కాకుండా కలుపుకోండి. మరి ఎక్కువగా పలుచగా కలుపుకుంటే ఆకులకు పిండి సరిగా పట్టదు. ఇలా కలిపి పెట్టుకున్న బజ్జీ పిండిని పక్కన ఉంచుకుందాం. ఇప్పుడు పకోడీల కోసం పిండిని కలుపుకోవాలి. మనం ముందుగా కలిపి పెట్టుకున్న పిండిలో క్లీన్ చేసి పెట్టుకున్న ఆకులను చిన్న చిన్నగా కట్ చేసుకొని వేసుకోవాలి. చూసారా, ఈ విధంగా చిన్న చిన్నగా ముక్కలుగా చేసుకొని వేసుకోవాలి. పిండికి సరిపడా ఆకులను చిన్న చిన్న ముక్కలుగా కట్ చేసుకొని వేసుకోవాలి. ఇలా వేసుకునేక ఈ పిండి అంతటినీ ఒకసారి బాగా కలుపుకోవాలి. ఇందులోనే సరిపడా వాటర్ని కొద్దిగా వేసుకొని మనం గట్టి పకోడీ ఏ విధంగా కలుపుకుంటామో అదే విధంగా పిండిని కలుపుకోవాలి. ఈ విధంగా పకోడీ పిండి అంతటినీ బాగా కలుపుకోవాలి. ఇలా కలుపుకునేక దీనిని కాసేపు పక్కన ఉంచుకుందాం. ఇప్పుడు వీటిని వేయించుకునేందుకు ఒక కడాయి పెట్టుకొని అందులో డీప్ ఫ్రైకి సరిపడా ఆయిల్ వేసుకోవాలి. ఆయిల్ కాస్త వేడెక్కాక మనం ముందుగా కలిపి పెట్టుకున్న పకోడీ పిండిని కొద్దిగా తీసుకొని పకోడీలుగా వేసుకోవాలి. పకోడీలను కడాయిలో సరిపడా వేసుకునేక మంటను మీడియం ఫ్లేమ్లో పెట్టుకొని వీటిని ఒక 3-4 నిమిషాల పాటు వేయించుకోవాలి. ఒక 3 నిమిషాల పాటు వేయించుకునేక వీటిని రెండో వైపు కూడా తిప్పుతూ రెండో వైపు కూడా బాగా వేయించుకోవాలి. పకోడీలు వేగడానికి 8 to 10 మినిట్స్ టైం పడుతుంది. వీటిని మధ్య మధ్యలో కలుపుతూ మీడియం ఫ్లేమ్లో వేయించుకుంటే బాగా వేగుతాయి. చూసారా, ఇక్కడ వామాకు పకోడీలు బాగా వేగిపోయాయి. ఇలా వేయించుకునేక వీటన్నిటినీ కూడా ఒక ప్లేట్లోకి తీసుకుందాం. ఇదే విధంగా మిగతా పిండి అంతటినీ కూడా పకోడీలుగా వేసుకొని వేయించుకోవాలి. ఇలా పకోడీలన్నిటినీ వేయించుకునేక ఇప్పుడు బజ్జీలను వేసుకుందాం. వీటి కోసం మనం ముందుగా కలిపి పెట్టుకున్న బజ్జీ పిండిలో వామాకుని ఒక్కొక్కటిగా ముంచుకొని వీటిని జాగ్రత్తగా ఆయిల్లో వేసుకోవాలి. పిండిని మనం కలుపుకునేటప్పుడు కాస్త చిక్కగా కలుపుకుంటే ఆకులకు పిండి సరిగా పడుతుంది. ఈ విధంగా కడాయిలో సరిపడా బజ్జీలను వేసుకొని వేయించుకోవాలి. వామాకు బజ్జీలు తొందరగానే వేగిపోతాయి. వీటిని రెండో వైపు కూడా తిప్పుకొని జాగ్రత్తగా వేయించుకోవాలి. మీడియం ఫ్లేమ్లో 4 to 5 మినిట్స్ పాటు వేయించుకుంటే వామాకు బజ్జీ రెడీ అయిపోతుంది. 4 to 5 మినిట్స్ పాటు వేయించుకుంటే వామాకు బజ్జీ రెడీ అయిపోయింది. చూసారా, బాగా వేగిపోయాయి. ఇలా వేయించుకునేక వీటన్నిటినీ కూడా ఒక ప్లేట్లోకి తీసుకుందాం. చూసారా ఫ్రెండ్స్, వామాకుతో 2 రకాలుగా స్నాక్ రెసిపీస్ని ఎలా తయారు చేసుకోవాలో. మీరు కూడా వామాకుతో ఈ విధంగా ట్రై చేయండి ఫ్రెండ్స్. మీకు కనుక ఈ వీడియో నచ్చినట్టుగా అయితే వీడియోని లైక్ చేసి షేర్ చేయండి. అలాగే సిరిలయ్య వంటల ఛానల్ని సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉండే బెల్ ఐకాన్ని కూడా యాక్టివేట్ చేయండి. మరో మంచి రెసిపీతో మీ ముందుంటా. బాయ్.